11,500원으로 감동 주는 웨딩 선물 바로 이거예요. 가격 착해서 부담 없는데 활용도는 높은 아이템이라 가성비 웨딩 소품 찾는 신부라면 강추드립니다. 브라이덜 샤워, 청첩장 모임, 집들이까지 빈손으로 가기 애매한 자리에 이거 한번 선물해보세요. 상자 열자마자 기분 좋은 향기에 반하고 귀여운 비주얼에 또 한 번 반하는 선물이라 진짜 센스 있다고 칭찬받으실걸요? 아, 거기에 원하는 디자인으로 커스텀까지 가능하니까 케이크랑 함께 웨딩 촬영 소품으로 써도 좋고요. 모실 때는 포토테이프 장식으로 활용하셔도 좋습니다. 웨딩 끝나면 신혼집 귀여운 오브제가 되는데 이 곰돌이와 함께 트레이, 유리돔까지 준비했어요. 웨딩 캔들 자세한 정보가 궁금하신 분들은 댓글에 곰돌이 남겨주시면 오픈 시 최저가 알림 보내드릴게요.